హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే చాలామంది ఎక్కువగా జలుబుతో బాధపడుతూ ఉంటారు. పద్దాకా జలుబు వస్తూ ఉంటుందన్నమాట. అలాంటి వాళ్ళు, అలాగే ఏంటంటే శ్వాస సంబంధిత సమస్యలతో బాధపడే వాళ్ళు, అలాగే ఏంటంటే వాత దోషాలతో బాధపడే వాళ్ళు నేను చెప్పినట్లుగా మీరు ట్రై చేయండి. ఖచ్చితంగా 1-2 సార్లు కనుక మీరు నేను చెప్పినట్లుగా ట్రై చేస్తే 100% మీకు కఫ దోషాలున్నా, వాత దోషాలున్నా, అలాగే ఆస్తమా, తర్వాత పదకు జలుబు, ఎలాంటి సమస్యలు ఉన్నా సరే చాలా సింపుల్గా మనమైతే కనుక పోగొట్టుకోవచ్చు. తప్పకుండా వీడియోని అయితే స్కిప్ చేయకుండా పూర్తిగా చూడండి. చివరి వరకు చూసి ఎలా చేస్తున్నానో సేమ్ అదేవిధంగా మీరు చేయండి. ఖచ్చితంగా మీరు ఈ వీడియోని లైక్ చేసి మీ అభిప్రాయాన్ని కామెంట్ చేయడం మర్చిపోవద్దు. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని మీరు పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయండి. ఈ వీడియోని షేర్ చేయండి. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే వీడియోని స్టార్ట్ చేసేద్దాం. ముందుగా మనకి ఈ టిప్ కోసం మెయిన్గా కావాల్సింది ఏంటంటే దానిమ్మకాయ అనమాట. ఫ్రెష్గా ఉన్న దానిమ్మకాయ ఏం అవసరం ఉండదు దీనికి. మీరు కొంచెం ముదిరిపోయిన దానిమ్మ ఉంటుంది కదా, దాన్ని తీసుకోండి. మనకేంటంటే ఇది మళ్ళీ ఫ్రెష్గా ఉన్నది తీసుకోవడం వల్ల మళ్ళీ చలవ చేస్తుంది కాబట్టి మళ్ళీ ప్రాబ్లం అవుతుంది. ఆస్తమా, తర్వాత జలుబు ఇలాంటివి ఎక్కువగా తగ్గవు కాబట్టి ఖచ్చితంగా ఈ టిప్ కోసం అయితే కనుక కొంచెం ఒళ్ళిపోయిన దానిమ్మకాయని తీసుకోవడం చాలా మంచిదన్నమాట. మీకు వాత దోషాలు కానీ, కఫ దోషాలు, తర్వాత ఆస్తమా, జలుబు ఇలాంటివి కనుక లేకపోతే కనుక మీరు డైరెక్ట్గా దానిమ్మని తీసుకోవచ్చు అనమాట. డైరెక్ట్గా మీరు డ్రింక్లా కాకుండా, జ్యూస్లా కాకుండా డైరెక్ట్గా మీరు నమిలి మింగడం వల్లే ఆ రసాన్ని మీకు మంచి రిజల్ట్ అయితే ఉంటుంది. కాబట్టి డైరెక్ట్గా మీరు చక్కగా నములుతూ తినండి దానిమ్మకాయలు అయితే కనుక. లేదు కఫ దోషాలు, వాత దోషాలు ఉంటే కనుక మీరు ఈ విధంగా తయారు చేసుకోండి. ముందుగా ఏదైనా ఒక చిన్న జల్లెడ తీసుకొని దాంట్లో దానిమ్మకాయను పెట్టేసి 4 వైపులా దానిమ్మకాయను నల్లగా అయ్యేలాగా బాగా వేడి చేసుకోవాలన్నమాట. మీ దగ్గర ఈ జల్లెడ లేకపోతే ఏదైనా చాక్తో కానీ, స్పూన్తో కానీ, గట్టితో అయినా సరే మీరు వేడి చేసుకోవచ్చు అనమాట. జల్లెడ ఉంటే కనుక మనకి ఈ టిప్ అనేది చక్కగా ఈజీగా అయిపోతుంది. మీరు ఈ విధంగా దానిమ్మని తీసుకోవడం వల్ల మనకి మరింత రిజల్ట్ అనేది ఉంటుందన్నమాట. పద్దాక వచ్చే జలుబుని పూర్తిగా పోగొట్టడానికి. అలాగే చాలామంది డయాబెటీస్తో బాధపడే వాళ్ళు కూడా ఇలా తీసుకోవడం వల్ల డయాబెటీస్ అనేది కంట్రోల్ అవుతుంది. అలాగే క్యాన్సర్ సమస్యతో ఎవరైతే బాధపడుతున్నారో అలాంటి వాళ్ళు కూడా చాలా బాగా ఉపయోగపడుతుంది. అలాగే ఏంటంటే ఎవరైతే బరువు తగ్గాలి అనుకుంటున్నారో చక్కగా దానిమ్మని తీసుకోవడం వల్ల బరువు అనేది చాలా ఈజీగా తగ్గిపోవడానికి అద్భుతంగా పనిచేస్తుంది. అలాగే రక్తహీనత సమస్యను పోగొట్టుకోవచ్చు. అలాగే నీరసాన్ని పోగొట్టడానికి కూడా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. అలాగే చాలామందికి తిన్న త్వరగా జీర్ణం అవ్వదు. అజీర్తి సమస్యలు కూడా చాలామందికి ఎక్కువగా ఉంటాయి అన్నమాట. అలాంటి వాళ్ళు కూడా మీరు దానిమ్మని తీసుకోవడం వల్ల మీకు మంచి రిజల్ట్ ఉంటుందన్నమాట. అజీర్తి సమస్యలు పూర్తిగా పోగొట్టుకొని చక్కగా హెల్తీగా ఉండడానికైతే కనుక మీకు చాలా ఎఫెక్టివ్గా అయితే కనుక దానిమ్మ అనేది బాగా పనిచేస్తుంది. చూస్తారు కదా, ఈ విధంగా దానిమ్మను మనం 4 వైపులా మీరు స్పూన్తో తిప్పుకుంటూ జాగ్రత్తగా చేసుకోండి. స్టవ్ని అయితే కనుక మీడియం ఫ్లేమ్లో పెట్టుకొని, లేదంటే సిమ్లో పెట్టుకొని అయినా సరే వేడి చేసుకోవాలి, కానీ హైలో మాత్రం పెట్టుకోవద్దు. చూసారు కదా, ఈ విధంగా 4 వైపులా చక్కగా నల్లగా అయ్యేలాగా బాగా వేడి చేసుకోవాలి. తర్వాత ఏం చేస్తారంటే స్టవ్ ఆఫ్ చేసేసుకొని 4 వైపులా వేడిగా అయిన తర్వాత మీరు ఏం చేస్తారంటే దీన్ని ఈజీగా మనం తొక్క చేసుకోవచ్చు అనమాట. చేత్తో అన్నా సరే వచ్చేస్తుంది. లేదు అనుకుంటే కనుక చాకుతో అయినా సరే ఈ విధంగా చేస్తే మనకి లోపల ఉన్న విత్తనాలు ఈజీగా వచ్చేస్తాయి అన్నమాట. మనం కొంచెం గోరువెచ్చగా ఉన్నప్పుడే మీరు ఈ టిప్ అనేది ట్రై చేయాలన్నమాట, చల్లార్చకూడదు. కాబట్టి ఈ విధంగా లోపల ఉన్న విత్తనాలు అయితే కనుక తీసేసుకోవాలన్నమాట. చాలా సింపుల్గా విత్తనాలు అనేవి వచ్చేస్తాయి మనకి. ఇలా గోరువెచ్చగా ఉన్నప్పుడే మీరు ఏం చేస్తారంటే ఒలుచుకోవాలి. చల్లారితే కనుక మనకి కష్టం అవుతుంది. అలాగే టిప్ కూడా సరిగ్గా పనిచేయదనమాట. ఖచ్చితంగా ఎవరైతే పద్దాక జలుబుతో బాధపడుతున్నారో, ఆస్తమా సమస్యలతో, అలాగే కఫం, తర్వాత వాతం ఇలాంటి వాటితో బాధపడుతున్నారో వాళ్ళు ఖచ్చితంగా ఇలా వేడి చేసుకొని ఒక్కసారి చేస్తే సరిపోద్ది అనమాట. 1-2 సార్లు చేస్తే సరిపోతుంది. మనకి ఆ దోషాలన్నీ ఏవైతే వాత దోషం, తర్వాత కఫం ఇలాంటివి ఏవైతే ఉన్నాయో అవన్నీ కూడా పూర్తిగా పోగొట్టడానికి మనకి ఇలా వేడి చేసిన దానిమ్మ గింజలు అనేవి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. నార్మల్గా ఉన్న వాళ్ళైతే కనుక మీరు ఇలా వేడి చేయకుండా డైరెక్ట్గా మీరు చక్కగా నమిలి మింగేయడం వల్ల కూడా మనకి రక్తహీనత, నీరసం, తర్వాత ఎలాంటి సమస్యలు లేకుండా ఉండడానికి కూడా బాగా ఉపయోగపడుతుంది. అలాగే జలుబు వీటిలన్నిటికి కూడా మనకి మిరియాలు అనేది చాలా బాగా ఉపయోగపడుతుంది అనమాట. కాబట్టి మిరియాల పొడిని చిటికెడు మాత్రం యాడ్ చేసుకోండి. మిరియాల పొడి యూజ్ చేయడం వల్ల చాలా హెల్తీగా ఉంటారు. తర్వాత ఏంటంటే మనకి
చాలా రకాల అనారోగ్య సమస్యలను పోగొట్టడానికి కూడా మిరియాల పొడి అనేది చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది అనమాట. అలాగే ఏంటంటే అజీర్తి సమస్యలు పోగొట్టడానికి, అలాగే మీకు డయాబెటీస్ని కంట్రోల్ చేయడానికి, క్యాన్సర్ సమస్యలు లాంటివి ఎలాంటివి రాకుండా ఉండడానికి మిరియాల పొడి అద్భుతంగా పనిచేస్తుంది. అలాగే దానిమ్మల్లో కూడా ఉండే యాంటీ ఆక్సిడెంట్స్ అనేవి మనకి హెల్తీగా ఉండడానికి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. కాబట్టి ఈ విధంగా రెండింటిని బాగా మిక్స్ చేసేసుకున్న తర్వాత దీన్ని ఎప్పుడు తినాలంటే మీరు పరగడుపున తినొద్దు, అలాగే ఈవినింగ్ టైం తర్వాత కూడా తినొద్దు. ఎందుకంటే చల్లటి వాతావరణం తీసుకోవడం వల్ల మనకి ఇంకా చలవ చేసి జలుబు అనేది ఎక్కువ అవుతూ ఉంటుంది. కాబట్టి అలాంటి టైం కాకుండా మీరు టిఫిన్ చేసిన తర్వాత మీరు 4 లోపల ఎప్పుడైనా సరే దీన్ని తీసుకోవచ్చు అనమాట. ఇలా చేయడం వల్ల మీకు రిజల్ట్ అయితే చాలా చాలా బాగుంటుంది. అనారోగ్య సమస్యలు కూడా పూర్తిగా పోగొట్టుకోవచ్చు. కాబట్టి తప్పకుండా 1-2 సార్లు మాత్రం ఈ విధంగా తీసుకోవడం వల్ల మంచి రిజల్ట్ ఉంటుంది. కాబట్టి తప్పకుండా మీరు ట్రై చేసి రిజల్ట్ ఎలా ఉంది ఏంటి అనేది నాకు తప్పకుండా కామెంట్ సెక్షన్లో షేర్ చేయండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే ఖచ్చితంగా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.